భారత్ న్యూజిలాండ్ దేశాల మధ్య వివిధ రంగాల్లో సంబంధాలు విస్తరిస్తున్నాయని విదేశాంగ మంత్రి డాక్టర్ ఎస్ జయశంకర్ చెప్పారు. నిన్న న్యూఢిల్లీలో న్యూజిలాండ్ ఉప ప్రధానమంత్రి విదేశాంగ మంత్రి అయిన విన్సెంట్ పీటర్స్తో సమావేశమైన సందర్భంగా మాట్లాడుతూ జయశంకర్ న్యూజిలాండ్ ప్రధానమంత్రి క్రిస్టోఫర్ లక్సన్ ఇటీవలి భారత పర్యటన విజయవంతమైందని చెప్పారు. ఈ పర్యటనలో రెండు దేశాలు స్వేచ్ఛా వాణిజ్య ఒప్పందంపై చర్చలు ప్రారంభించాయని, అనేక ఒప్పందాలపై సంతకాలు చేశాయని పేర్కొన్నారు. We very much appreciate the support and solidarity that you had expressed personally in the aftermath of the terrorist attack that we had in Pahalgam. We attach a lot of importance to the deepening of our defense and security partnership, to the expansion of our trade and investment relationship. I would certainly like to carry on our discussions about sports and education, increasing people-to-people ties.